한발 나의 꿈과 미래를 향하여 건넌다 한글자막 by 한글검수 님은 언제나 오지 않으니 사방의 텅 빈 바람 텅 빈 항아리 뿐 빌어서 더욱 뜨거운 이 노래를 누가 아르냐 그 위에 씨앗 뿌려 한세월 고삭은 이 노래를 누가 아르냐 귀를 쓰고 피어나는 이 땅의 풀들 저 눈 밟은 것들은 아니야 또 나는 발자국이 님인 것은 돌아오지 않는 것이 님인 것은 그래서 더 보고 싶은 것이 우리 님인 것은 단일한 고개로 넘어간 님을 기다리며 바꾸랑처럼 길고 긴 생일을 사느니 세상에는 없는 고무신 같은 된장국 같은 백자 항아리 같은 희망힌 이 사람을 누가 아르냐 냉수 한 사발의 사랑이 폭풍보다 더 우선 힘인 것을 너무 울어 가벼워 질 대로 가벼워진 이 살같이 지진보다 더 무서운 힘인 것을 지진보다 더욱더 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 더 이 땅에는 사시사철 기다림이 피어나르리 곁에 있는 것은 이미 아니리 안을 수 있는 것은 이미 아니리 결혼한 것은 이미 아니리 멀리 있는 것 그래서 두 눈이 아리도록 그리운 것만 우리 미미 아리람이 홀로 푸른 하늘을 바라보면서 푸른 하늘 굽이 굽이 새겨둔 서른 바라만 보아도 맑게 차오는 눈물 질견이 같은 엉검피 같은 떼앞벽 같은 어지럽고 슬픈 살랜새 허리 구부리고 울던 흰옷들에 쓰라린 사랑여 청구비로 사랑하는 아리랑이여 세 아리랑을 낭송해 주신 시인님께 다시 한 번 한 방수 부탁드립니다. 감사합니다. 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 감사합니다.